ไม่ได้วิ่งแบบนี้นานแล้วเนาะ บ้านเฮา มันก็ส่ำบ้านเฮานี่ล่ะ ฮักอีสานบ้านเฮา ยังถ่าเจ้าเด้อ อันนี้ เอามา โอ้โห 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 โอ้ โอ้ฮะ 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 โอ้ โอ้ฮะ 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 โอ้ โอ้ฮะ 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 โอ้ แม่ไปหน้าถิ่มไว้ผู้เดียว แม่ไปหน้าถิ่มไว้ผู้เดียว มีเงินให้ 5 บาท แม่มีเงินไว้ให้ 5 บาท ข่อยบ่ได้กินข้าวกับหมู่ ข่อยบ่ได้กินข้าวกับหมู่ ไปซื้ออันลูกแก้วเบิดแล้ว อันไปซื้อลูกแก้วเบิดแล้ว โอ้ฮะ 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 โอ้ โอ้ฮะ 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 โอ้ มื้อนี้มาเก็บข้าวซอยเขา มื้อนี้มาเก็บข้าวซอยเขา แต่บ่ได้เห็นแม่เขา แต่บ่ได้เห็นแม่เขา โอ้ฮะ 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 โอ้ โอ้ฮะ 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 โอ้ ใส่รถเครื่องเกี่ยวไปแล้ว ใส่รถเครื่องเกี่ยวไปแล้ว มามื้อนี้ก็มาเฮ็ดคอนเทนต์ มามื้อนี้ล่ะมาเฮ็ดคอนเทนต์ คอนเทนต์หยังข่อยบ่ฮู้ คอนเทนต์อีหยังแล้วก็ข่อยก็บ่ฮู้ แต่ไปถามยามมีหยัง แต่ไปถามยามมีอีหยัง ข่อยสิบอกมันคือคอนเทนต์ ข่อยสิบอกละมันคือคอนเทนต์ มื้อนี้นั่นอันนี้ละเด้อ มื้อนี้นั่นละอันนี้ละเด้อ หม้อไฟ หม้อไฟ โอ้ฮะ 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 โอ้ โอ้ฮะ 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 โอ้ นี่ก็หมดแล้ว หมดแล้ว เสียงเดือดแล้วพี่น้อง โอ้ ใกล้แล้วครับ อันนี้ปลาบู่เด้อ แล้วก็อันนี้ปลากระทิง ใครรู้จักไหม ปลากระทิงนั่นน่ะ อีกจักหน่อยหนึ่ง เรียบร้อย นี่เลย เก็บไว้ก่อน ใหญ่ เออ นี่ก็ย่านผีเนาะ เออ ตำบักหุ่งใส่มะกอก แซ่บ แซ่บครับ เยี่ยม ใส่ไปแบบนี้ แซ่บหลายครับ ปลาแดก อู้ เป็นต้นเลย เอาใส่ไป เพื่อน้ำจักหน่อย เอ้ย เฮ็ดเท่านั้นแหละ ความแซ่บ เก็บลงไป เป็นไข่เด้อ เดี๋ยวนี้รถไปก่อนเลย เนี่ย โอ้ เนี่ย เนี่ย โอ้ ฮ้อน แซ่บ แซ่บอีหลี ยอด หนังอะ เอาหนังก่อน เนี่ย โอ้โห มากินข้าวพี่น้อง เอา จวดก่อน เอา จวด ปลากระทิง ปลาบู่หม้อไฟ ดี ของแซ่บ จัดไป อื้อหือ แซ่บ แซ่บ บัดนี้ แม่ได้ใส่เลย โอ้โห ก็ยังหวาน แซ่บ ปลาตัวน้อย อื้อหือ แซ่บเลย โอ้โห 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 เด็กเป็นไง แบบ น้ำปะ หมด หอย บ้านเฮา มันก็ส่ำบ้านเฮานี่ล่ะ ภาคอีสาน บ้านเฮา ยังถ่าเจ้าเด้อ อันนี้